아직도 번거롭게 뱅쇼를 끓여 드시나요? 컵에 뱅쇼사우를 붓고 물만 부어주면 포도의 달콤한 풍미가 가득 느껴지는 뱅쇼가 완성돼요. 뱅쇼사울은 와인 산지로 유명한 칠레산 적포도 농축액과 유기농 아가베 시럽, 과일 농축액을 넣은 프리미엄 제품이에요. 게다가 알코올을 100% 날린 무알콜로 임산부부터 아동까지 섭취 가능하다는 점. 프랑스에선 천연 감기약이라고 불리는 뱅쇼를 집에서 간편하게, 따뜻하게 드셔도 좋고 차갑게 드셔도 좋아요. 퇴근 후 힐링이 필요할 때 따뜻한 뱅쇼 한 잔으로 마무리해보세요.